各位歡迎收睇《早晨》。3號強風信號生效。天文台話，熱帶低氣壓穩定地移向海南島，將會喺中午前後喺海南島登陸。預料本地風勢唔會顯著增強，改發8號烈風或暴風信號嘅機會較低。該熱帶低氣壓嘅外圍雨帶正係影響華南沿岸，本港普遍吹強風，離岸同高地間中吹烈風。預料3號強風信號會喺今日大部分時間維持。睇埋天氣啦，預測吹清勁至強風程度東至東南風，初時離岸同高地間中吹烈風，有狂風驟雨同幾陣雷暴。現時氣溫係28度，相對濕度係86%。呢節新聞報道完啦。